އައްސަލާމު ޢަލައިކުމް. މީ މިގޭގަ އަހަރުމެން ބޭނުންކުރާ ސޯލާ އެނާޖީ އިންވާޓަރު. މިހާރު މި ސޯލާ ސިސްޓަމް ބޭނުންކުރާތާ އަހަރު ކުރިއްތާ 10 އަހަރު ވީ. 10 ވަރަކަށް އަހަރު ވީއިރު މިއޮތީ މައްސަލަ ޖެހިފަ ސޯލާ. ދެން މިހާރު ކަރަންޓެއް ނޫފައްދާ. ދެން ލަފާކުރެވެނީ މިހާރު މި ވޯލްޓޭޖް ވެސް ޑްރޮޕްވެފަ ވަރަށް ބޮޑަށް. 300 ވޯޓް ޑީސީ އަންނަން ޖެހެނީ. އެކަމު ސިސްޓަމަށް ލިބިފަ މި އިންނަނީ 262 ވޯޓް ޑީސީ. ދެން އެހެންވީމަ މިހާރު މަސައްކަތް ކުރަނީ އަނެއް ފުރާޅަށް އަރާލަން، ފުރާޅަށް އަރާފަ ބަލާލަން. ދެން މިހާރު މިހިރީ އަހަރެން ބަލާލާހެން ދެން ޕެނަލްތަކުގެ ވޯލްޓޭޖް ހުރިވަރު. ދެން އެންމެ ދަށްކޮށް ޕެނަލް މި އިންނަނީ ދެވަނަ ޕެނަލްގެ 26 ވޯޓު. ދެން އެއާ ޖެހިގެން 30 ވޯޓު ޑީސީ. ދެން އަހަރެން މި ދެވަނަ ޕެނަލް މަސައްކަތް މި ކުރަނީ ގުޅުން ކަނޑާލަން، ހަތް ޕެނަލަށް ހަދާލަން މި. ދެން ހަތް ޕެނަލަށް ހަދާލީމަ ދެން ރަނގަޅުވާނެ ކަމުގެ އުއްމީދުގަ. މިހާރު މިހިރީ ޕެނަލުން މިހާރު ވަގުތުން އަވިދީ ހުރި ގަޑީގަ ބަލާލިއިރު ވޯލްޓޭޖް މި ދައްކަނީ 24 ވޯޓް ޑީސީ. އެހެންވީމަ ވަރަށް ބޮޑަށް ދަށްވެފަ މިއިނީ. އަސްލު އިންނަން ޖެހޭނެ 38 ވޯޓު އެހާކަށް. މިހާރު މިއިނީ އަނެއް މި އެންމެ ދަށްކޮށް އިން ޕެނަލް ކަނޑާލާ، ދެވަނަ ޕެނަލް ކަނޑާލާ، ދެން އިންވާޓަރަށް ގުޅާލާ ބަލާލަން ވެގެން. ދެން އޭރުން އުއްމީދު މި ކުރަނީ ރަނގަޅުވާނެ ކަމަށް. ދެން މިހާރު މިއޮތީ ގުޅާލާ ބަލާލާ، މި ބަލާލަނީ. ރަނގަޅެއް ނޫން، ކަރަންޓެއް ނޫފައްދާ. ދެން އަނެއްކާވެސް ޖެހެނީ ދެން އެއާ ޖެހިގެން ފުރަތަމަ ޕެނަލް ވަކިކޮށްލަން. ފަހަރަކު ޕެނަލެއް ވަކިކޮށްގެން ބަލަމުން ބަލަމުން ދެން ކުރިއަށް ދާނެ. ދެން މިހާރު މި އަނެއްކާވެސް މި ފުރަތަމަ ޕެނަލް މި ވަކިކޮށްލީ. ފުރަތަމަ ޕެނަލް ވަކިކޮށްލާފަ މި އިންވާޓަރަށް ގުޅާލާ މި ބަލާލަން ވެގެން މިއުޅެނީ. މިހާރު މި ޓެސްޓް ކުރަނީ ފުރަތަމަ ޕެނަލް ވަކިކޮށްލާފަ. ރަނގަޅެއް ނޫން. ވަރަށް ކުޑަކުޑަ މިންވަރެއް މި އުފައްދަނީ. ރަނގަޅަކަށް ނުއުފައްދާ. 9 ވޯޓު އުފައްދަމުން އެދަނީ. އެހެންވީމަ ދެން އަނެއްކާވެސް އަނެއް ޕެނަލް ވަކިކޮށްލަނީ މި. މިހާރު މި ތިންވަނަ ޕެނަލް މި ވަކިކޮށްލަނީ. ތިންވަނަ ޕެނަލް ވަކިކޮށްލާ މި ޓެސްޓް ކުރަނީ. މިހާރު އަނެއް ތިންވަނަ ޕެނަލް ވަކިކޮށްލީމަވެސް ކަރަންޓެއް ނޫފައްދާ. ހަމަ ކުރީ ކޭސް އެއްގޮތަށް 219 ވޯޓް މިހާރު ސިސްޓަމަށް އެލިބެނީ. ހުރިހާ ޕެނަލްތަކެއް ކޮށްލާއިން 219 ވޯޓް އެލިބެނީ. ދެން މިހާ އަނެއް ހަތަރުވަނަ ޕެނަލް ވަކިކޮށްލަން މިހާރު މިއޮތީ ހަތަރުވަނަ ޕެނަލް ވަކިކޮށްލާފަ. ހަތަރުވަނަ ޕެނަލް ވަކިކޮށްލާފަ ޓެސްޓް ކޮށްލަން މި ތިރިއަށް މިދަނީ. ހަތަރުވަނަ ޕެނަލް ވަކިކޮށްލާ ބަލާލިއިރު ރަނގަޅު، އަލްޙަމްދުލިއްލާހި. މަސައްކަތް މިހާރު ރަނގަޅު. 4 އެމްޕިއަރ އެބަ ލިބޭ ސޯލާ ޕެނަލްތަކުން. އުފައްދަނީ ބައިކިލޯ ކަރަންޓު، 576 ވޯޓު. މިހާރު އެ މަސައްކަތް ކުރަނީ މުޅިއެކު ހަތް ޕެނަލަށް. ދެން މިހާރު މީ ވަގުތީ ހައްލެއް މި ގެނައުނީ. ދެން މުސްތަގުބަލުގަ އަހަރެން ވަރަށް އަވަހަށް އަހަރެން ބޭނުންވޭ ހުރިހާ ޕެނަލެއް ނައްޓާލާ އަލުން ސާވިސް ކުރަން. އޭރުން އަށް ޕެނަލް މަސައްކަތް ކުރާ ގޮތަށް ހަދަން. އޭރުން ކުރިއެކޭ އެއްގޮތަށް ހަމަ ކުރީގެ އުފައްދާ ރޭޓަށް އެވަރަށް ހަމަ އުފައްދަމުން ދާނެ ކަމަށް އުއްމީދު ކުރެވޭ.